নবাব আলী আমজাদ খান, তান যে কবর, তান কবরস্থান আমি আজকে আপনারারে দেখাইমু। নবাব আলী আমজাদ খান, তান কবরস্থান। আসসালামু আলাইকুম, welcome to Sylhet to London. আমরা আছি প্রীতিপাশা, ঐতিহ্যবাহী প্রীতিপাশা নবাব বাড়ি। ভাই, আপনার একটা পরিচয় দিবা প্লিজ। আসসালামু আলাইকুম, আমার নাম আলী হাসিব খান। আপনে এস্টেটর কিতা? এস্টেটর, আমার আব্বা এস্টেটর মুতওয়াল্লি। মুতওয়াল্লি। আপনে কার ছেলে? নবাব আলী আব্বাস খান। নবাব আলী আব্বাস খান। জি। মৌলভীবাজার 2 আসন। MP, x MP আসন। X MP. আচ্ছা ভাই, ইখানো তো আমি অনেক কবরস্থান দেখিয়ার, ঠিক আছে নি? নবাব আলী আমজাদ খান যে তান কবরস্থানটা কুনটা? তারা কইন একটা ইমাম বারগা, একটা দেখউক্কা কত সুন্দর একটা ভিউ, নাইস একটা ভিউ। এর লগে আমরার সিলেট বিভাগর ঐতিহ্যবাহী প্রীতিপাশা নবাব বাড়ি এটা। এখন তারা সব ঘুমো আছইন। আর নাইস একটা ওয়েদার, এর লাগি আমরা ওই আপনারারে দেখাই। নবাব আলী আমজাদ খান। ইয়েস, আপনার চাচা, আপনার আব্বার দাদা। সো, আপনার চাচা লাগইন। তো দেখতা পাররা যে ইখানো একটা বাঘর খাঁচা আছে। তো ইখানো নবাব আলী আমজাদ খান তাইন বাঘ পালতা। তাইন বাঘ আনিয়া অউ পিঞ্জিরার মাঝে রাখতা। অউ পিঞ্জিরা, অউ যে পিঞ্জিরা আছে, অউ পিঞ্জিরার মাঝে বাঘ রাখতা আনিয়া। বাঘ যে পালতা, তো একটা ইয়ে করা অইছে, একটা বহুত পুরানা, এর লাগি একটা ইয়ে করা অইছে যে স্মৃতিস্বরূপ একটা ইয়ে করা অইছে। এটা অ্যাকচুয়ালি আমার আরেকজন চাচা আছেন নাদের শাহ। মানে আলী হামিদ খান। আচ্ছা। আমি যতক্ষণ জানি মানে তাইন মনে হয় এটা প্ল্যান করছিল যে আবার রিনোভেশন করা। আচ্ছা, আচ্ছা। বা অন্য কেউ থাকতে পারে, আমি শিওর নাই। আর তার সাথে অন্য কেউ থাকতে পারে, আমি যতটুকু জানি। আমরা জানি যে ইখানো বাঘর খাঁচা ইখানো, বাট এটা রিপেয়ারিং করা অইছে। হ্যাঁ, রিপেয়ারিং। এটা রিপেয়ারিং করা অইছে। তারিখ দেওয়া আছে, কত সালে এটা রিপেয়ারিং করা অইছে, তারিখ দেখতা পাররা, 29/1/2011 ইংরেজি। এটা রিপেয়ারিং করা অইছে, এটা বাঘর খাঁচা। দেখতা পাররা ইখানো বাঘর পিঞ্জিরা, স্মৃতিস্বরূপ। প্রীতিপাশা এস্টেট, প্রীতিপাশা এস্টেট বাঘের পিঞ্জিরা হয়তো না, খাঁচা হইছে। এটা অ্যাকচুয়ালি মিস্টেক হয়ে গেছে। মিস্টেক হয়ে গেছে, নায় নি? পিঞ্জিরা হয় না, ইখানো, পিঞ্জিরা হয় না। ইখানো বাঘ আগে নবাব আলী আমজাদ খান তাইন বাঘ যে পালতা, যে ওখানো আনিয়া তাইন বাঘ রাখতা, বাঘ রাখি ওখানো পালতা বাঘ। আর এটা অইলো গিয়া একটা পুরাতন একটা মসজিদ, এটা অইলো গিয়া, এটা অইলো গিয়া একটা মসজিদ। দেখাই আমি আপনারারে মসজিদটা, দেখউক্কা মসজিদ, কত সুন্দর একটা মসজিদ। এটা অনেক পুরাতন মসজিদ একটা, প্রায় 150-200 বছর। যে আমি ভিতরে যাইমু, ভিতরে মসজিদটা ভিতর আপনারারে দেখাইমু আমি। তো মসজিদর ভিতরটা দেখবা আপনারা। যাই আমরা মসজিদর ভিতরে। আর প্লিজ সবে লাইভটা একটু শেয়ার করবা, শেয়ার করিয়া অন্যরে দেখার সুযোগ করিয়া দিবা প্লিজ। আমরা মসজিদর ভিতরে যাই, আমি মসজিদর ভিতরে যাই। এটা ভেরি নাইস একটা মসজিদ। ওয়াও, আমি কিন্তু মসজিদর ভিতরে কিন্তু আজকে আমার জন্মর পরে আমার বাড়ির সাইডে, বাট মসজিদর ভিতরে কিন্তু আজকে আমি ফার্স্ট আমি ঢুকছি। অনেকবার আইছি, বাট মসজিদর ভিতরে আমি ঢুকছি না। আজকে আমার ফার্স্ট মসজিদর ভিতরে ঢুকা। তো মসজিদর ভিতরটা আমি আপনারে দেখাই। বিসমিল্লাহির রহমানির রহিম। এটা কিন্তু মসজিদ 150-200 বছর প্লাস এই মসজিদর এইজ। যে মসজিদর বাহিরটা খুব সুন্দর, বাট আমি ঠিক মতো দেখাইতাম পারিয়ার না, এর লাগিয়া মসজিদর ভিতরটা কিন্তু অনেক সুন্দর। কারণ তো এটা যে ইয়া ডিজাইনটা আছে, ডিজাইনটা অইলো গিয়া যে এখন থাকি প্রায় 150-200 বছর আগর ডিজাইন এটা, বুঝছেন নি? এর লাগিয়াও দেখউক্কা। মসজিদটা আমি দেখাই, আমি আপনারারে আবার বাইরে থাকি দেখাই মসজিদটা। পুরা অন্দরটা দেখাই, পুরা অন্দর দেখাই। ইটা বড় অন্দর। বড় অন্দর ঢুকার একটা গেট, মানে ইটা কার, ইটা কার? বড় অন্দর অ্যাকচুয়ালি হইলো আলী হায়দার খান। আলী হায়দার খান। যারে বড় হুজুর কইতা। বড় হুজুর। আলী হায়দার খানের দুইজন ফুয়া আছলা, আচ্ছা। মানে ছেলে আছলা আর কি। আচ্ছা। একজন হইলো রাজা সাহেব, বড় ফুয়া, যেটা আমার দাদা। আচ্ছা। আর রাজা সাহেবের ছোট ভাই, আমার রাজা সাহেব আছলা হইলো মুক্তিযুদ্ধ করছে, মুক্তিযোদ্ধা। আমরা এলাকার সবচেয়ে ফেমাস একজন পার্সন। অ্যাকচুয়ালি আমরা এলাকার বলতে সিলেটের একজন খুব নামকরা ফেমাস মানুষ আছলা, যে ভাসানীর সাথে খুব পলিটিক্স করতো। আচ্ছা। আমার দাদা। তান ইমিডিয়েট ছোট ভাই, মানে তারা দুই ভাই আছলা। আর আরেকজন ছোট হইলা চুন্নু নবাব সাহেব। আচ্ছা। তাইন দুইবার এমপি আছলা। আচ্ছা। তান ছেলেরা বাবু চাচা, আলী ওয়াজেদ খান। আলী ওয়াজেদ খান বাবু চাচা, মানে এলাকায় আর কি সবাই জানে। আর আলী সাদ্দাম খান রাজা সাহেবের ছেলে পাঁচজন আছইন। আচ্ছা। আর তারা হইলা নবাব আলী আব্বাস খান, নবাব আলী মেহেদি খান, হাসান খান, তাকি খান, নাকি খান, নকি খান, নাকি খান এক্স চেয়ারম্যান, আমরা এলাকার এক্স চেয়ারম্যান আছলা। ও লেচু গাছে, ও যে লেচু গাছ আছিল, এই লেচু গাছে কিন্তু একটা ইতিহাস আছে, এটা কিতা, আপনি জানেন নি? অ্যাকচুয়ালি ভাই, এটা আমি কতটুকু sure আমি জানি না, বাট আমি শুনছি যে মার্শাল আইয়ুব খান এককালো এই বাসাত যখন যেন শাহ বল না, মনে হয় নেক্সট বা পরে, তাই মনে হয়, ফারাদারি বলতে ওনার কি আসলে? ফারাদারি মানষে কইন ফারাদারি করছে, actually। আর আইয়ুব খান, আইয়ুব খান আইছলা এখানো, আইয়ুব খান আইয়া যে আপনারা যে ও যে একটা লিচি গাছ দেখতে পাররা, ও যে একটা লিচি গাছ, এই লিচি গাছ এখানো আইয়ুব খান, মানে কিতা জানি আছলা এই সময়? তখন আমি শিওর না অ্যাকচুয়ালি, মানে কোনো পোস্টে আছলা আর কি। আচ্ছা। কিতা আছলা বা? আইয়ুব খান, তাইন কিন্তু ভিতরে ঢুকতা পারছইন না। আইয়ুব খান, তাইন কিন্তু যে তাইন ও গাছর নিচেও আছলা। তারা কিন্তু এই এলাকার বহুত পুরান। চাচা, কিতা কইলা বুঝছি না। আইয়ুব খান তো আমরা ডিউটি করে গেছি, ইরানের বাদশা আছে। ইরানের দেশে বাদশার সময় আইন। আচ্ছা, ওই সময় আইয়ুব খান ওখানো আইছলা। হ্যাঁ। ইরানের বাদশা আইছিল এখানে। ইরানের বাদশা? হ্যাঁ, ইরানের বাদশা আইছিল। বুঝছি, বুঝছি। ওটা, নায় নি? দেখতা পাররা ভিউয়ার্স, যে আমরা পৃথিম পাশার, সরি, সিলেট বিভাগর ঐতিহ্যবাহী নবাব বাড়ি, তান যে, আমরা সবাই চিনি যে আলী আমজদর যে ঘড়ি আছে, আলী আমজদর যে ঘড়ি যে বানাইছলা, তাইন বানাইছইন না, তান আব্বায় বানাইছইন। আলী আমজদর আব্বার, তান ও অইলো গিয়া আলী আমজদর কবরস্থানটা, আলী আমজদর কবরস্থান। দেখাই আমি আপনারারে। এটা অইলো গিয়া আলী আমজদর কবরস্থান। একটা কেউ কমেন্ট করি জানাইবা যে আর দেখছইন নি কুনুদিন আলী আমজদর কবরস্থানটা? এটা অইলো গিয়া আলী আমজদর কবরস্থান। আপনারা সিলেট কিং ব্রিজও যে একটা ঘড়ি দেখইন যে কিং ব্রিজও যার নামে নবাব আলী আমজদ খান, ও অইলো গিয়া তান কবরস্থান একটা। দেখউক আপনারা, যারা দেখছইন না, তারা দেখিলউক্কা যে তান কবরস্থানটা। আর ইখানো আর কার কবর আছে ভাই? দাদা। এটা অইলা যে যার কথা ছোট হুজুর কইছি, ছোট হুজুর, ছোট হুজুর ভাই। ছোট হুজুর, কিসনার নাম? ছোট হুজুর অইলা আলী আসগর খান। আলী আসগর খান। আলী আসগর খান, তান ভাই। আলী আসগর খান। এটা অইলো, আমি দেখাই আপনারে। আলী আসগর খান আর তান আলী আসগর খান তান ওয়াইফর, নায় নি? এটা অইলা আলী আসগর খানের ফুয়া, আমার যে দাদা। এটা আলী ইয়াওর খান, যে ফখর নবাব সাহেব। আচ্ছা, একটা মিনিট, আমি একটা একটা করি আই আমি। এটা কার কবর কইলা এটা? ছোট হুজুর। ছোট হুজুর। আলী আসগর খান। আলী আসগর খান। তান ওয়াইফর। ও অইলো গি আলী আসগর খান আর তান ওয়াইফর। দেখতা পাররা যে দুজনর কবর কিন্তু একখানো। একখানো তারার কবর। জাস্ট খালি পার্ট করা। আলী আসগর খান। তার কবর। আচ্ছা, আর ইটা কার কবর? লেখা আছে, নওয়াব আলী ইয়ার খান। ও আছে যে ফখরুন নওয়াব আলী ইয়াওয়ার খান, তান কবর অইলো গি অকটা, নাম লেখা আছে আলী ইয়াওয়ার খান। কবরস্থানটা অকটা, আমি একটু দূরে থাকি যাই, দূরে থাকি গিয়া আপনারারে দেখাই। আলী ইয়াওয়ার খান, তান কবরস্থানটা অইলো গি অকটা। আচ্ছা, ইটা কার কবর? ইটা আমার দাদা দাদি। দাদা দাদির কবর। দাদা সাহেব। দাদা। আচ্ছা, দাদা সাহেব, তার নামটা? নওয়াব আলী সফদর খান দাদা সাহেব। নওয়াব আলী সফদর খান দাদা সাহেব। নওয়াব আলী সফদর খান রাজা সাহেব। তাইন মুক্তিযোদ্ধা আছলা। আচ্ছা। বাম রাজনীতি, মানে আমরার এলাকার যে প্রিন্স অফ পৃথিম পাশা কয় তাই। তাইন অইলা আমার দাদি। দাদি। আচ্ছা, ইটা অইলো গিয়া যে আমরার যে এমপি চাচা আছইন, অ্যাডভোকেট নওয়াব আলী আব্বাস খান, নায় নি? অ্যাডভোকেট নওয়াব আলী আব্বাস খান, আলী মেহেদি খান, আলী নকি খান, আলী তাকি খান, তানার আলী হাসান খানর বাপ। তান আব্বার কবর অইলো গিয়া অকটা, নায় নি? নওয়াব আলী আব্বাস খান, তান বাবার কবর অইলো গিয়া অকটা। দেখাই আমি। আর ইটা অইলো গিয়া তারার আম্মার কবর। তাইন অইলা আমরা যে ছোট সাহেব বাড়ি, ছোট সাহেব বাড়ি যে আপনে নাম হুনছইন। আচ্ছা। ছোট সাহেব বাড়ি, যখন এমপি সাহেব ওখানে থাকতো, তাইন অইলা ছোট সাহেব বাড়ির ফুড়ি, তারা তিন বইন আছলা। আচ্ছা। একজন ফাল্লাকান্দি সাহেব বাড়ি, তারা ইদার দিয়ে আমার বাসি আছইন, তাইন ছোট জন। আচ্ছা। আর আরেক দাদি আছইন যে তরফি সাহেব বাড়ি বিয়া অইছে। আচ্ছা। তাইন, ওই দাদি মারা গেছে। আর তাইন অইলা মেজো আছে। আচ্ছা। আর ইটা অইলো গিয়া আলী, তাইন অইলা সৈয়দুন নেসা। সৈয়দুন নেসা। আমার দাদি, যেটা অইলো আলী সফদর খান রাজা সাহেবর ওয়াইফ। আর রাজা সাহেবর wife. That means অইলো গিয়া নওয়াব আলী আব্বাস খান, তান ওয়াইফর, সরি, তান আবার তান আব্বা আছলা ছোট সাহেব বাড়ির যে মেইন আলী আতর খানর ফুড়ি। আচ্ছা, আচ্ছা, আচ্ছা। আলী আতর খান। যে আলী আতর খান অইলা যে মসজিদ দিছলা, আমরা যে মাদ্রাসা, মাদ্রাসা যে আপনে জাগা দেখছইন, ও কিন্তু আলী তান আব্বা দিছে। রবিবাজার মাদ্রাসা। আলী আতর। এখন আলী আতর খান এটা এতিমখানা করা অইছে। আচ্ছা। ইটা অইলা আমার আরেক দাদি সৈয়দুন নেসা বেগম লেখা আছে। তাইন অইলা তোমার একটা কবর, সৈয়দুন নেসা নায় নি? তাইন অইলা আলী সরওয়ার খান। যেটা অইলা আমার শাহিদ চাচা, শাহিদ নওয়াব, মানে বাবু চাচা তারার আর কি। আচ্ছা, আচ্ছা। বাবু চাচা তারার আলী ইয়াওয়ার খান। হ্যাঁ, আলী, সরি, আলী ওয়াজেদ খান। আলী ওয়াজেদ খান বা শাহিদ নওয়াব যারা আছইন। আচ্ছা। তান, মানে আমার চাচা তারার আম্মা, মানে আমার দাদি দেয়। আচ্ছা, আচ্ছা। আব্বাস চাচি। এই অইলো তান। তান কবর। আর ইটা? ইটা অইলা আপনারা যারা সুন্নু নওয়াব সাহেব চিনইন। আচ্ছা। সুন্নু নওয়াব সাহেব। মানে আলী সরওয়ার খান। আলী সরওয়ার খান। যেটা অইলা আমার দাদা, মানে আমার আব্বার চাচা। আচ্ছা। তাইন এমপি আছলা, member of parliament আছলা। 1972 তে তাইন আওয়ামী লীগের এমপি আছলা। বুঝছি, বুঝছি। 1995 ও তাইন মারা গেছে। তান কবর অইলো গি অকটা, নায় নি? এটা অইলো আরেকজন আলী ওয়ারিস খান। তাইন বাবু চাচার ভাই। বাবু চাচার ভাই। বাবু চাচার ভাই। তাইন অইলা আমার চাচা। আমার যে চাচা আছইন, তো কি চাচা, তারা এই যে, তারা এক লগের আছলা। নওয়াব আলী ওয়ারিস খান, নায় নি? নওয়াব আলী ওয়ারিস খান। তান বাবু, আলী সরওয়ার খান বাবু, তান ছোট ভাই না বড় ভাই? আলী ওয়াজিদ খান বাবু। সরি, আলী ওয়াজিদ খান আলী বাবু। ওয়াজিদ খান বাবু চাচার ছোট ভাই। ছোট ভাই, নায় না? যারে আমরা ফ্যামিলি চাচারে জানি চাচা কইতাম। জানি চাচা, আচ্ছা। স্মার্ট মানুষ আছলা। আমি তারে দেখছি আমি। তো একটা সুন্দর একটা ভিউ দেখো আপনারা, দেখাই আমি। যে এই একটা ভিউ আছে, নাইস একটা ভিউ। আমরা লাইভটা এখন শেষ করবো না? সকালে। নাইস একটা ভিউ। আমরা এখন বিদায় নিবো আমরা এখন। আর ভিডিওটা প্লিজ সবে শেয়ার দিবা, শেয়ার দিয়া অন্যরে দেখার সুযোগ করিয়া দিবা। আর নেক্সট টাইম অন্য কোনো ভিডিও দেখা হইব।